100 từ vựng dễ bị nhầm lẫn trong tiếng Thái. Phần 5. Ngàn, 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 ngàn. Ngàn nghĩa là công việc. Thăm ngàn nghĩa là làm việc. Khẩu ออกไปทำงานทุกเช้าเพื่อหาเงินเลี้ยงลูก เขาออกไปทำงานทุกเช้าเพื่อหาเงินเลี้ยงลูก Ngàn cũng có nghĩa là sự kiện. Ngàn ลี้ยง nghĩa là buổi tiệc. งานเลี้ยงบริษัทคืองานที่บริษัทจัดขึ้นเพื่อเฉลิมฉลองความสำเร็จส่งเสริมพลังใจของพนักงานงานเลี้ยงบริษัทคืองานที่บริษัทจัดขึ้นเพื่อเฉลิมฉลองความสำเร็จส่งเสริมพลังใจของพนักงานNgàn nằm trong cụm từ tạ ngàn, có nghĩa là rất cao, cao chót vót. Yót khẩu tạ ngàn, yót khẩu tạ ngàn. Yạc, yạc, dạc, dạc, dàng, dàng, giang, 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 giang. Yากnghĩa là khó. ข้อสอบครั้งนี้ยากมากข้อสอบครั้งนี้ยากมากอยาก nghĩa là muốn ฉันอยากไปเที่ยวทะเลฉันอยากไปเที่ยวทะเล Dàng trong cụm từ dàng ray có nghĩa là như thế nào คุณทำส้มตำอย่างไรคะคุณทำส้มตำอย่างไรคะ Trong văn nói, cụm từ này được thay thế bằng cụm từยังไง อันนี้ใช้ยังไงคะ อันนี้ใช้อย่างไรคะ Dàng khi nói là danh từ thì nó có nghĩa là một thứ gì đó ฉันทำทุกอย่างเพื่อเธอแล้วนะฉันทำทุกอย่างเพื่อเธอแล้วนะ Dàng nằm trong cụm từ dạng ray có tam, có nghĩa là dù sao đi nữa. Dạng ray có tam, ฉันก็รักคุณ อย่างไรก็ตาม ฉันก็รักคุณ Giang nghĩa là cao su. Tôn giang là cây cao su. Giang rốt là lốp xe. Giang lốp nghĩa là cục tẩy, cục gôm. Giang rốtของฉันรั่ว Giang rốtของฉันรั่ว ฉันใช้ยางลบเพื่อลบความผิดพลาดที่เขียนด้วยดินสอ ฉันใช้ยางลบเพื่อลบความผิดพลาดที่เขียนด้วยดินสอย่าง nghĩa là nướng ฉันอยากกินไก่ย่างฉันอยากกินไก่ย่าง ใช้ ใช้ ใช่ ใช่ ใช้ nằm trong cụm từ ใช้หนี้ có nghĩa là trả nợ เขาใช้หนี้แทนคุณพ่อ เขาใช้หนี้แทนคุณพ่อ ใช้ cũng có nghĩa là sử dụng ใครใช้อันนี้แล้วไม่เก็บ ใครใช้อันนี้แล้วไม่เก็บ ใช้คน nghĩa là dùng người. Tuy nhiên, คนใช้ có nghĩa là người giúp việc. ใช้คนไม่ระแวง ระแวงไม่ใช้ ใช้คนไม่ระแวง ระแวงไม่ใช้ คนใช้ของเขาทำงานเก่งมาก คนใช้ของเขาทำงานเก่งมาก ใช่ nghĩa là phải, đúng. เขาไม่ใช่แฟนของฉัน
เขาไม่ใช่แฟนของฉันรวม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 nghĩa là tổng cộng, tập trung lại thành một nhóm. Fan club รวมตัวกันเพื่อเชียร์นักร้องที่ชื่นชอบแฟนคลับรวมตัวกันเพื่อเชียร์นักร้องที่ชื่นชอบรวม nghĩa là hợp tác, kết hợp với ai đó để làm một việc gì đó. ทุกคนร่วมใจกันบริจาคเงินเพื่อช่วยเหลือผู้ประสบภัยทุกคนร่วมใจกันบริจาคเงินเพื่อช่วยเหลือผู้ประสบภัยนักศึกษาร่วมมือกันทำโครงการครั้งนี้นักศึกษาร่วมมือกันทำโครงการครั้งนี้ Nếu bạn thấy bài học này bổ ích, nhớ nhấn like và đăng ký kênh Thỏ Học Tiếng Thái nha. Hẹn gặp lại bạn ở phần sau.